한 번 물면 절대로 놓지 않아! 날카로운 이빨을 가진 곰치! 야 곰치, 넌 왜 맨날 불 속에만 있니? 난 그냥 이렇게 여기에 있는 게 좋아 혹시 부끄러움이 많아서 그러니? 아하! 못생겨서 숨어있는 거구나! 아뇨, 그냥 여기가 편해 곰치는 못난이 이래요! 못난이 이래요! 아니라니까! 자꾸 그러면 너희 혼날 줄 알아! 헤헤헤헤헤! 굴속에 숨어있는 갑쟁이 주제에! 굴속에 숨어있다고 약 보지 마세요! 날카로운 이빨을 가진 곰치는 한 번 물면 절대 놓지 않아요!